थर्ड बीएससी सिक्स्थ सेमेस्टर थर्ड बीएससी सिक्स्थ सेमेस्टर लो मीकु उंडे पेपर्स अंटे ओक एलेक्टिव पेपर उंटुंदी नेक्स्ट क्लस्टर पेपर्स उंटाय एलेक्टिव पेपर एंटी अंटे वेब टेक्नोलॉजीज अंड क्लस्टर पेपर लो मनकि टू पेपर्स उंटायि फस्ट वन डिस्ट्रिब्यूटेड सिस्टम्स सेकंड वन क्लाउड कंप्यूटिंग अंड इंकोकटि एंटी अंटे प्राजेक्ट वर्क ओके कदा सो ओवरऑल गा सिक्स्थ सेमेस्टर लो थर्ड बीएससी सिक्स्थ सेमेस्टर लो मनकि उंडे पेपर्स अंटे ओक एलेक्टिव पेपर दट इज नथिंग बट वेब टेक्नोलॉजी and cluster papers distributed systems and cloud computing and oka project so ee class lo manam chusedi enti ante distributed systems chustam okay so ee distributed systems lo first unit lo manam em nechukundam ante distributed computing system ante enti andlo unde system models enti and issues in designing distributed operating system daniki sambandhinchina examples anevi unit 1 lo nechukundam next unit 2 features of message passing system message passing system with features and synchronization and buffering rpc remote processor call ante enti next one stub generation and call semantics veeti gurinchi manam unit 2 lo nerchukuntam next unit 3 design and implementation of dsm distributed system management ni ela design chestam aa design chesinaki ela implementation chestam next one granularity and consistency next one clock synchronization next mutual exclusion algorithms and some other algorithms kuda untayi ivanni kuda mana ekkada nechukuntam ante unit 3 lo nechukuntam next one entante unit 4 unit 4 lo some approaches untayi load balancing approach load sharing process migration veet gurinchi anta kuda mana unit 4 lo nechukuntam next unit 5 unit 5 anta kuda files and authentications gurinchi nechukuntam file models enti next file creation cryptography authentication accessing and digital signatures veeti gurinchi anta kuda manam unit 5 lo nerchukuntam so overall ga distributed system sambandhinchina syllabus idi okay so ippudu so syllabus chusam next asalu distributed system ante enti telusukune mundu asalu what is network network ante ento first manam teliyali so network is nothing but interconnected components okay network ante enti interconnected components is nothing but network component is nothing but computers anamata so network of computers ni manam connect cheyaga established system edaithe undo danni em chestam ante network anukuntam mari network lo benefit enti ante suppose individual ga oka personal computer undu anukondi aa personal computer meeda manam work cheyali ante compulsory manaki edaithe work ki sambandhinchina applications undayo aa applications anniki kuda manam personal computer lo install chestam not only personal computer suppose man daggara oka 10 computers ila individual ga unnai deni kami individual computers anukondi ee 10 computers lo meer ye computer meeda work cheyalanna sare compulsory em cheyali meer work chese application sambandhinchina software compulsory individual ga prati system lo kuda install chesukovali appudu maatrame manam aa system meeda work cheyagalugutam ala kaakunda ide 10 computers ni kuda నేను ఒక కేబుల్ తో కనెక్ట్ చేశాను అనుకోండి సేమ్ కంప్యూటర్స్ కాకపోతే నేను వాటిని ఇండివిడ్యువల్ గా కాకుండా ఈ 10 కంప్యూటర్స్ ని కూడా ఒక కేబుల్ సహాయంతో నేను ఏం చేశాను అంటే వాటన్నిటిని కూడా కనెక్ట్ చేశాను ఇప్పుడు మనం అప్లికేషన్ షేర్ చేసుకోలేం కానీ ఇన్ కేస్ మనం సపోజ్ ఉన్న ఫస్ట్ ఉన్న సిస్టం దగ్గర ఒక ఫైల్ ఉంది ఈ ఫస్ట్ సిస్టం లో ఉన్న ఫైల్ ని ఈ ఫోర్త్ సిస్టం నుంచి ఎక్కడో యాక్సెస్ చేయాలి అనుకుంటున్నాను నార్మల్గా ఇండివిడ్యువల్ సిస్టం ఫోర్త్ సిస్టం లో కావాలి అనుకుంటే కంపల్సరీ యుఎస్బి డ్రైవ్ చేయగల పెన్ డ్రైవ్ గాని లేదంటే డిస్క్ గాని ఏదేని సహాయంతో ఉన్నా సరే వాటిలో కాపీ చేసి పెన్ డ్రైవ్ లో గాని లేదంటే సీడీ లో గాని కాపీ చేసుకుని దాన్ని తీసుకెళ్లి ఫోర్త్ సిస్టం లో ప్లేస్ చేసుకుని అప్పుడు మాత్రమే మనం ఆ ఫైల్ ని యాక్సెస్ చేయగలుగుతాం అలా ఎప్పుడు ఈ మొత్తం ఉన్న 10 సిస్టమ్స్ కూడా వేరే ఇండివిడ్యువల్ అయితే బట్ మనం ఎప్పుడైతే ఒక కేబుల్ సహాయంతో వీటన్నిటిని ఇంటర్ కనెక్ట్ చేస్తామో ఇలా ఇంటర్నెట్ చేయగా ఎస్టాబ్లిష్ చేసిన ఆ నెట్వర్క్ ఏదైతే ఉందో దాన్ని ఏమని పిలుస్తామంటే ల్యాన్ అంటారు లోకల్ ఏరియా నెట్వర్క్ సో ఒక కేబుల్ సహాయంతో ఏం చేస్తామంటే ఈ 10 సిస్టమ్స్ ని కూడా మనం ఇంటర్కనెక్ట్ చేస్తాం ఇప్పుడు నాకు ఫస్ట్ సిస్టమ్ లో ఉన్న ఒక ఫైల్ ఉంది ఈ ఫస్ట్ సిస్టమ్ లో ఉన్న ఫైల్ నాకు ఫోర్త్ సిస్టమ్ లో అవసరమైంది అనుకోండి సింపుల్ గా ఈ ఫైల్ ఏం చేస్తామంటే ఎప్పుడైతే మనం ఒక కేబుల్ సహాయంతో ఇంటర్కనెక్ట్ చేశామో ఈ ఫస్ట్ సిస్టమ్ లో ఉన్న ఫైల్ ని మనం ఫోర్త్ సిస్టమ్ నుండి యాక్సెస్ చేసుకోవచ్చు ఎటువంటి పెన్డ్రైవ్ కానీ సీడీలోకి కాపీ చేయడం దాన్ని తీసుకెళ్ళి ఆ సిస్టమ్లో ప్లేస్ చేయాల్సిన అవసరం ఉండదు సో నెట్వర్క్
మనం నెట్వర్క్ లో ఎప్పుడైతే సిస్టమ్స్ ని అన్నిటిని కనెక్ట్ చేస్తామో ఆ ఇంటర్ కనెక్ట్ చేసిన అంటే నెట్వర్కింగ్ సిస్టమ్ లో ఉన్న సిస్టమ్స్ అన్ని కూడా ఎప్పుడు డేటాని షేర్ చేసుకోగలుగుతాయి అట్ ది సేమ్ టైం రిసోర్సెస్ ని కూడా షేర్ చేసుకోగలుగుతాయి ఓకే డేటాని షేర్ చేసుకోవాలి ఇప్పుడు నేను ఏం చెప్పాను ఫస్ట్ సిస్టమ్ లో ఒక ఫైల్ ఉంది ఆ ఫైల్ కాస్తా ఫోర్త్ సిస్టమ్ లో కావాలి కానీ ఇక్కడ మన దగ్గర ఉన్న ఈ 10 సిస్టమ్స్ ని కూడా మనం కేబుల్ సహాయంతో కనెక్ట్ చేసాం కాబట్టి ఎప్పుడైతే మనం నెట్వర్క్ అనే దాని 10 సిస్టమ్స్ లోకి ఎస్టాబ్లిష్ చేసామో ఆటోమేటిగా ఫస్ట్ సిస్టమ్ లో ఉన్న ఫైల్ కాస్తా ఫోర్త్ సిస్టమ్ నుంచి యాక్సెస్ చేసుకోవచ్చు అదే విధంగా డేటాని మాత్రమే యాక్సెస్ చేసుకోవడం కాదు మనం కొన్ని సిస్టమ్స్ ని ఎప్పుడైతే నెట్వర్క్ లో పెడతామో ఆ నెట్వర్క్ లో ఉన్న సిస్టమ్స్ అన్ని కూడా డేటా తో పాటు రిసోర్సెస్ ని కూడా షేర్ చేసుకుంటాయి అంటే మీనింగ్ ఏంటంటే సపోజ్ నా దగ్గర 10 సిస్టమ్స్ ఉన్నాయి ఈ 10 సిస్టమ్స్ ఇండివిడ్యువల్ గా ఉన్నాయి అనుకోండి ఇక్కడ నేను ఫస్ట్ సిస్టమ్ దగ్గర మాత్రమే నాకు ప్రింట్ అవుతుంది లేదా ఫస్ట్ సిస్టమ్ దగ్గర మాత్రమే స్కాన్ అవుతుంది ఇప్పుడు నేను ఫోర్త్ సిస్టమ్ లో ఉన్న ఫైల్ కాస్త ప్రింట్ అవుట్ తీసుకోవాలి సో ఇవన్నీ ఇండివిడ్యువల్ సిస్టమ్స్ అయితే కంపల్సరీగా చెప్పుకున్నట్టు ఏం చేస్తాం పెన్ డ్రైవ్ లో కాపీ చేసుకుని దాని కాస్త ఫస్ట్ సిస్టమ్ తీసుకొచ్చి అక్కడ నుంచి మనం ప్రింట్ అవుట్ తీసుకోవాలి అలా కాకుండా ఈ 10 సిస్టమ్స్ ని నెట్వర్క్ లో ఎప్పుడైతే పెట్టామో ఎలా అయితే ఒక ఫైల్ ఫస్ట్ సిస్టమ్ లో ఉన్న ఫైల్ ఫోర్త్ సిస్టమ్ లో యాక్సెస్ చేసుకోవచ్చు అని అన్నామో అదే విధంగా మనం ప్రింటర్ ని కూడా షేరింగ్ లో పెట్టడం ద్వారా మనం ఈ 10 సిస్టమ్స్ అంటే ఈ నెట్వర్క్ లో కనెక్ట్ చేసిన ఈ ఏ సిస్టమ్ నుంచి అయినా సరే మనం ఈ ప్రింటర్ ని కూడా యాక్సెస్ చేసుకోవచ్చు రిసోర్సెస్ అంటే ప్రింటర్ స్కానర్ ఇవన్నీ హార్డ్వేర్ కాంపోనెంట్స్ ని ఉపయోగిస్తాం అంటే రిసోర్సెస్ అంటాం సో ఒక నెట్వర్క్ లో మనం ఎస్టాబ్లిష్ చేయడం వల్ల బెనిఫిట్ ఏంటి అంటే మనం డేటాను షేర్ చేసుకోవచ్చు అట్ ది సేమ్ టైం రిసోర్సెస్ ని కూడా షేర్ చేసుకోవచ్చు సో ఏదో ఒక ఫైల్ లో ఐ మీన్ ఏదో ఒక సిస్టమ్ లో ఉన్న ఫైల్ కనుక ఈ నెట్వర్క్ లో ఉన్న అదర్ సిస్టమ్ నుంచి కావాలనుకుంటే యాక్సెస్ చేసుకోవచ్చు అదే విధంగా రిసోర్సెస్ ని కూడా మనం షేర్ లో పెడితే కనుక ఏ సిస్టమ్ నుంచి అయినా సరే మీరు ఆ రిసోర్స్ ని అంటే ప్రింటర్ ని కానీ స్కానర్ ని కానీ ఈజీగా యూజ్ చేసుకోవచ్చు దిస్ ఈజ్ నథింగ్ బట్ ఏంటది అంటే నెట్వర్క్ సో అందుకనే ఏమని పిలుస్తాం అంటే నెట్వర్క్ ఈస్ నథింగ్ బట్ ఇంటర్ కనెక్టెడ్ కాంపోనెంట్స్ దైనిక సహాయంలో ఒక కేబుల్ సహాయంతో మనం ఎస్టాబ్లిష్ చేసాం కాబట్టి ఈ టైప్ ఆఫ్ నెట్వర్క్ ని ఏమని పిలుస్తున్నాము అంటే లోకల్ ఏరియా నెట్వర్క్ అంటాం కాకపోతే ఇటువంటి నెట్వర్క్స్ మనకి డిఫరెంట్ టైప్స్ ఆఫ్ మోడల్స్ ఉంటాయి ఒక కేబుల్ సహాయంతో విదిన్ ద ఆర్గనైజేషన్ లో ఉన్న సిస్టమ్స్ అన్నింటినీ కూడా మనం కనెక్ట్ చేస్తాం కాబట్టి దీన్ని ల్యాన్ అంటాం లోకల్ ఏరియా నెట్వర్క్ అలా కాకుండా మన యూసేజ్ ని బట్టి మన అవసరాన్ని బట్టి డిఫరెంట్ టైప్స్ ఆఫ్ నెట్వర్క్స్ మోడల్స్ ఉన్నాయి వాటిని కాస్త మనం మన అవసరాన్ని బట్టి ఏ మోడల్ కావాల్సి వస్తుందో ఆ మోడల్ ప్రకారం నెట్వర్క్ ని డిజైన్ చేసుకుంటాం సో ఇలాంటి నెట్వర్క్ ని మనం డిజైన్ చేసుకునేటప్పుడు వన్ ఆఫ్ ది మోడల్ ఇస్ నథింగ్ బట్ క్లయింట్ సర్వర్ మోడల్ ఓకే సో ఇందుకే నెట్వర్క్ అంటే ఏం చెప్పాం ఇంటర్ కనెక్టెడ్ కాంపోనెంట్స్ ఈ నెట్వర్క్ వల్ల బెనిఫిట్ ఏంటి అంటే నెట్వర్క్ లో మనం డేటాను షేర్ చేసుకోవచ్చు అట్ ది సేమ్ టైం రిసోర్సెస్ ని కూడా షేర్ చేసుకోవచ్చు మన నెట్వర్క్ లో అన్ని సిస్టమ్స్ కనెక్షన్ లో ఉన్నాయి కాబట్టి డేటాని రిసోర్సెస్ ని షేర్ చేసుకుందాం ఓకే కానీ అప్లికేషన్స్ మాత్రం ఈచ్ అండ్ ఇండివిజువల్ సిస్టమ్ లో కూడా ఇండివిజువల్ గానే మనం ఇన్స్టాల్ చేసుకోవాలి సపోజ్ ఎంఎస్ ఆఫీస్ ఉందనుకోండి ఈ 10 సిస్టమ్స్ ఐ మీన్ నెట్వర్క్ కనెక్షన్ లోనే ఉన్నాయి ఈ 10 సిస్టమ్స్ నెట్వర్క్ కనెక్షన్ లో ఉన్నప్పటికీ నాకు ఫస్ట్ అన్ని 10 సిస్టమ్స్ లోను ఎంఎస్ ఆఫీస్ వరకే మనం చేస్తాం ఈ 10 సిస్టమ్స్ కనెక్షన్ లో ఉన్నాయి కాబట్టి ఎప్పుడైతే నెట్వర్కింగ్ కనెక్షన్ లో ఉన్నాయో డేటాని షేర్ చేసుకోవచ్చు అట్ ది సేమ్ టైం రిసోర్సెస్ ని షేర్ చేసుకోవచ్చు అని చెప్తాం కానీ ఈ 10 సిస్టమ్స్ లో మనం చేసే వర్క్ ఎంఎస్ ఆఫీస్ అయినప్పటికీ ఈ ఏదో ఒక సిస్టమ్ లో ఎంఎస్ ఆఫీస్ ని ఇన్స్టాల్ చేసేసి 10 సిస్టమ్స్ లో యూజ్ చేసుకుందాం అంటే అది నెట్వర్కింగ్ లో ఐ మీన్ లోకల్ ఏరియా నెట్వర్క్ లో కుదరదు ఓకే సో ఈ నెట్వర్క్ లో మనం అంటే మీనింగ్ ఏంటన్నమాట ఫైల్ డేటాను షేర్ చేసుకోవచ్చు రిసోర్సెస్ ని షేర్ చేసుకోవచ్చు కానీ మనం ఎట్టి పరిస్థితుల్లోనూ అప్లికేషన్స్ ని మనం షేర్ చేసుకోలేము ఇందులో నెట్వర్క్ ఓకే బట్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్ వచ్చాము అనుకోండి డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అంటే మీనింగ్ ఏంటి అంటే డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉన్న సర్వర్స్ ని కాస్త ఇంటర్ కనెక్ట్ చేయగా వచ్చిన సిస్టమ్ ఏదైతే ఉందో దాన్నే డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అంటారు ఓకే అంటే డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ ఒక్కొక్క సర్వర్ ఒక్కొక్క లొకేషన్ లో ఉంటుంది ఈ ఒక్కొక్క లొకేషన్ లో ఉన్న సర్వర్స్ అన్నింటినీ కలిపి మనం ఇంటర్ కనెక్ట్ చేయగా అంటే ఒక కమ్యూనికేషన్ నెట్వర్క్ ద్వారా ఇంటర్ కనెక్ట్ చేయగా ఎస్టాబ్లిష్ అయిన సిస్టమ్ ఏదైతే ఉందో దాన్నే ఏమని పిలుస్తాము అంటే డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ అంటారు మరి డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ కి దీనికి ఐ మీన్ నెట్వర్క్ కి డిఫరెన్స్ ఏంటి అంటే నెట్వర్క్ లో మనం కేవలం డేటాను కానీ రిసోర్సెస్ ని కానీ మాత్రమే షేర్ చేసుకోగలుగుతాం బట్ వెన్ ఎవర్ యూ డిజైన్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ లో ఏమవుతుంది అంటే మన డేటాని షేర్ చేసుకోవచ్చు అండ్ రిసోర్సెస్ ని షేర్ చేసుకోవచ్చు అట్ ది సేమ్ టైం అప్లికేషన్స్ ని కూడా
అప్లికేషన్స్ ని మనం యూనివర్సల్ లోనూ నెట్వర్క్ లో షేర్ చేసుకోలేం అవన్నీ ఇంటర్కనెక్ట్ అయి ఉన్నాయి కదా నాకు ఎంఎస్ అన్ని సిస్టమ్స్ లోనూ మనం చేసేదానికి ఎంఎస్ ఆఫీస్ ఏ కదా సో ఒక సిస్టమ్ లో నేను ఇన్స్టాల్ చేసి రిమైండ్ సిస్టమ్స్ లో యూస్ చేసుకుంటాను అంటే ఆ పాసిబిలిటీ అనేది మనకు అక్కడ ఉంటుంది సో అనేది అటువంటి పాసిబిలిటీ కావాలి అనుకుంటే అప్పుడు మనం డిజైన్ చేయాల్సిన సిస్టమ్ ఏంటంటే డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ ఎప్పుడైతే మనం డిస్ట్రిబ్యూటెడ్ సిస్టమ్ ని డిజైన్ చేసామో అనేది డేటాని రిసోర్సెస్ ని అండ్ అప్లికేషన్స్ ని కూడా सो इनके डिस्ट्रीब्यूटेड सिस्टम अंत डिफरेंट डिफरेंट लोकेशंस सर्वर्स मन मेन कम्युनिकेशन नेटवर्क द्वारा कनेक्ट सिस्टम एवं दाने डिस्ट्रीब्यूटेड सिस्टम ओके मरी डिफरेंट डिफरेंट लोकेशंस सर्वर अंटे मीनिंग फर्स्ट सर्वर अंटे ओके डिफरेंट डिफरेंट लोकेशंस सर्वर्स मैं सर्वर अंटे फॉर एग्जांपल मैं ऑर्गेनाइजेशन टेन सिस्टम्स ओके इला टेन सिस्टम्स इला टेन सिस्टम्स टेन सिस्टम्स मन विड़िगा एप्लीकेशन्स मन इंस्टॉल चेयकुंडा डेडिकेटेड सिस्टम अने डेडिकेटेड सिस्टम मोत्तम डेटा अंत प्लेस डेटा एप्लीकेशन्स रिसोर्सेस अन्नी प्लेस डेडिकेटेड सिस्टम वाटी डेडिकेटेड सिस्टम प्लेस प्लेस रिमाइंड सिस्टम्स एवेदो सिस्टम्स अंटेटेड सिस्टम एवेदो दाखी कनेक्ट एवं मन रिसोर्सेस डेटा एप्लीकेशन्स स्टोर प्लेस डेडिकेटेड सिस्टम प्लेस सर्वर ఆ సర్వర్ నుంచి యాక్సెస్ చేసే సిస్టమ్స్ ఏవైతే ఉన్నాయో వాటిని క్లయింట్స్ అంటాం క్లయింట్ సర్వర్ ఇస్ నథింగ్ బట్ వన్ ఆఫ్ ది టెక్నిక్ ఇన్ నెట్వర్క్స్ సో ఈ క్లయింట్ సర్వర్ టెక్నిక్ వల్ల ఏంటి అంటే మనం ఏదైతే ఒక డెడికేటెడ్ సిస్టం తీసుకొని ఆ డెడికేటెడ్ సిస్టం లో ఓవరాల్ అప్లికేషన్స్ అండ్ రిసోర్సెస్ అండ్ డేటా అంతా కూడా అక్కడ ప్లేస్ చేసి రిమైనింగ్ సిస్టమ్స్ అన్నిటిని కూడా దానికి కనెక్ట్ చేస్తాం ఈ రిమైనింగ్ సిస్టమ్స్ అన్ని కూడా ఓవరాల్ మొత్తం అప్లికేషన్స్ ని డేటాని ఎక్కడి నుంచి యాక్సెస్ చేస్తాయంటే ఆ సర్వర్ నుంచి యాక్సెస్ చేస్తాయి सो सर्वर अंटे सिस्टम मन डेटा सिस्टम तस्को मैं ओवराल इंस्टा दाने पीलिए सर्वर पीलिता ओके सो डिस्ट्रीब्यूटेड सिस्टम अंटे डिफरेंट डिफरेंट लोकेशन सर्वर्स अभी कम्युनिकेशन नेटवर्क द्वारा इंटर कनेक्ट एस्टाब्लिश सिस्टम एद दाने पीलिए डिस्ट्रीब्यूटेड सिस्टम अटा सपोज ना ऑर्गेनाइजेशन लो फोर सिस्टम्स इला फोर सर्वर्स सपोज ऑर्गेनाइजेशन की ऑर्गेनाइजेशन लो डिफरेंट डिफरेंट लोकेशन्स लो फोर सर्वर्स सर्वर वन सर्वर टू सर्वर थ्री सर्वर फोर ई फोर सर्वर्स नी कूडा कम्युनिकेशन नेटवर्क द्वारा कनेक्ट चेसाम ई ईच एंड इंडिविजुअल सर्वर कूडा ओक पर्टिक्युलर डेडिकेटेड ऑपरेशन कोसम एलोकेट चेसाम अनुकोंडि सपोज फर्स्ट सर्वर नुंचि मनं एं चेस्तां अंटे फाइल ऑपरेशन पर्फॉम की फस्ट सर्वर डिजन सैकंड सर्वर नीचे डेटाबेस ऑपरेशन अभी पर्फॉम चयी सैकंड सर्वर डिजन अंड प्रिंटिंग संबंधी ऑपरेशन अभी पर्फॉम चयी थर्ड सर्वर डिजन सर्वर्स अभी पर्टिकुलर ऑर्गेनाइजेशन संबंधी का फोर सर्वर्स डिफरेंट डिफरेंट लोकेशन कम्युनिकेशन नेटवर्क द्वारा एम चाहे वीटी कनेक्ट सो इपड़ फस्ट सर्वर अने फाइल ऑपरेशन पर्फॉम चय मैं यूजी फाइल ऑपरेशन पर्फॉम चुस्मेंटे सपोज फैल क्लैंट यूजर एम चुनावे एदो फैल ऐक्स आ फैल ऑपरेशन का ऐक्स अंत आ फैल का प्रोसेसिंग अंत टास्क पर्फॉम चुनावे आ टास्क का एग्जीक्यूशन स्टेज होते आ टास्क पीलिए प्रोसेस सो ఒక ఫైల్ యాక్సెస్ చేస్తాము ఆ ఫైల్ యాక్సెస్ చేస్తామంటే ఆ టాస్క్ కాస్త మనం పర్ఫామ్ చేసే టాస్క్ ఏదైతే ఉందో ఆ టాస్క్ కాస్త ప్రాసెసింగ్ స్టేట్ లో ఉంది ఇలా ప్రాసెసింగ్ స్టేట్ లో ఉన్నప్పుడే అంటే యాక్చువల్ గా మనం ఒక ప్రాసెసింగ్ స్టేట్ లో ఉంది అంటే ఇంకొక టాస్క్ ని పర్ఫామ్ చేయాలి
కంపల్సరీ ఫస్ట్ టాస్క్ కంప్లీట్ అయిన తర్వాత మాత్రమే ఇంకొక టాస్క్ ని పర్ఫామ్ చేయగలం కానీ మనం ఇక్కడ యూస్ చేసేదంతా ఏంటి డిస్ట్రిబ్యూటెడ్ సిస్టం ని యూస్ చేస్తాం సో ఇప్పుడు ఒక ఫైల్ ప్రాసెసింగ్ స్టేట్ లో ఉండగానే సపోజ్ ఒక ఫస్ట్ ఫైల్ అనేది ప్రాసెసింగ్ స్టేట్ లో ఉంది ఈ ప్రాసెసింగ్ స్టేట్ లో ఉండగానే ఏమైంది అంటే దానికి డేటా బేస్ లో ఉన్న డేటా కాస్త అవసరమైంది అనుకోండి ఓకే యాక్చువల్లీ ఫైల్ అనేది యాక్సెసింగ్ ప్రాసెసింగ్ అనేది కంప్లీట్ అవ్వలేదు కానీ ఇన్ ద మిడిల్ లోనే మన కి డేటా బేస్ లో ఉన్న డేటా కాస్త అవసరమైంది అప్పుడు వెంటనే ఏమవుతుంది అంటే ఇదంతా కూడా మనం డిస్ట్రిబ్యూటెడ్ సిస్టమ్ లో డిజైన్ చేశాం కాబట్టి ఈ ఫైల్ ఒక పన్ అనేది అంటే ఫైల్ సర్వర్ లో ఉన్న ప్రాసెస్ అనేది మిడిల్ లో ప్రాసెసింగ్ స్టేట్ లో ఉన్నప్పటికీ మనం అట్ ది సేమ్ టైం ఈ ప్రాసెస్ జరుగుతూ ఉండగానే డేటా బేస్ సర్వర్ లో ఉన్న ఏ డేటా అయితే అవసరం అవుతుందో దాన్ని కాస్త మనం ఫైల్ సర్వర్ కి పెట్టుకొని రిమైనింగ్ టాస్క్ కాస్త కంప్లీట్ చేయవచ్చు మరి ఫైల్ సర్వర్ నుంచి డేటా బేస్ సర్వర్ కి పర్టికులర్ గా నాకు ఈ డేటా కావాలి అన్న విషయం తెలిస్తేనే కదా డేటా బేస్ సర్వర్ అనేది ఫైల్ సర్వర్ కి ఆ డేటా పంపించ గలుగుతుంది సో ఇలా పంపడానికి ఏం చేస్తుంది ఎలా జరుగుతుంది అంటే ఫైల్ సర్వర్ కి ఏదైతే డేటా బేస్ సర్వర్ నుంచి డేటా అవసరమైందో ఆ డేటా అనేది తిరిగి ఫైల్ సర్వర్ కి ఎలా వస్తుంది అంటే ఈ సర్వర్ వన్ అనేది ఏం చేస్తుంది అంటే ఏ డేటా అయితే అవసరం అవుతుందో ఆ డేటాకి సంబంధించిన ఇన్స్ట్రక్షన్ కాస్త సర్వర్ కి పంపుతుంది సర్వర్ 2 లో ఉంది డేటా బేస్ సంబంధించిన డేటా అవుతుంది సో ఇది ఆల్రెడీ సర్వర్ 1 అనేది ఏం చేస్తుంది ఒక ప్రాసెస్ ఎగ్జిక్యూషన్ అంటే ప్రాసెసింగ్ స్టేట్ లో ఉండగానే నాకు ఈ ఫైల్ సర్వర్ లో అంటే డేటా బేస్ సర్వర్ లో సంథింగ్ ఏదో డేటా ఉంది ఆ డేటా కావాలి అనే విషయాన్ని అది ఇన్స్ట్రక్షన్ ఫామ్ లో సర్వర్ 2 కి పంపుతుంది ఆ సర్వర్ 2 ఆ ఇన్స్ట్రక్షన్ ఫ్యాచ్ చేసిన తర్వాత అది ఏ ఇన్ఫర్మేషన్ అయితే అంటే ఏ డేటా అయితే కావాలనుకుందో ఆ డేటాను కాస్త ఏం చేస్తుందన్నమాట తిరిగి ఫైల్ సర్వర్ 1 కి పంపుతుంది ఇప్పుడు ఏం చేస్తుంది ఇది ప్రాసెసింగ్ స్టేట్ లో ఉండగానే ఆ డేటాను కూడా యాక్సెస్ చేసి దాని ఓవరాల్ ప్రాసెసింగ్ అనే దాన్ని కంప్లీట్ చేస్తుంది మరి ఏదైతే మన ఇన్స్ట్రక్షన్ మీ పంపుతుంది ఈ పర్టికులర్ డేటా నాకు కావాలి అని సర్వర్ 1 సర్వర్ 2 కి పంపుతుంది అని చెప్పుకుంటామో ఆ ఇన్స్ట్రక్షన్ పాసింగ్ అనేది మెసేజ్ ఫామ్ లో మాత్రమే జరుగుతుంది ఓకే అండ్ దట్ ఐ మీన్ సర్వర్ 2 అనేది ఏంటి డేటా బేస్ సర్వర్ సర్వర్ 2 అనేది ఇప్పుడైతే మెసేజ్ ఫామ్ లో రిక్వెస్ట్ అంటే ఇన్స్ట్రక్షన్ తీసుకుందో దాన్ని కాస్త ఇన్స్ట్రక్షన్ తీసుకున్న తర్వాత ఆ ఇన్స్ట్రక్షన్ ప్రాసెస్ చేసి ఏ డేటా అయితే కావాలని సర్వర్ 1 అడిగిందో ఆ సర్వర్ 1 కి డేటాను కూడా తిరిగి ఏ ఫార్మాట్ లో పంపుతుంది అంటే మెసేజ్ ఫార్మాట్ లో మాత్రమే పంపుతుంది ఓకే అంటే మీనింగ్ ఏంటి అంటే డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అనేది డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉన్న సర్వర్స్ ని ఇంటర్ కనెక్ట్ చేయడం అంటే కమ్యూనికేషన్ నెట్వర్క్ ద్వారా ఇంటర్ కనెక్ట్ చేస్తాము అట్ ది సేమ్ టైం ఈ వన్ ఒక సర్వర్ నుంచి ఇంకొక సర్వర్ కి ఏదైతే మెసేజ్ అంటే ఇన్ఫర్మేషన్ పాసింగ్ ఉందో ఆ ఇన్ఫర్మేషన్ పాసింగ్ ఎప్పుడు కూడా ఏ ఫార్మాట్ లో జరుగుతుంది అంటే మెసేజ్ ఫార్మాట్ లో మాత్రమే జరుగుతుంది ఈ ఇన్స్ట్రక్షన్ నాకు ఈ డేటా కావాలి అనే ఇన్ఫర్మేషన్ పాసింగ్ మెసేజ్ ఫార్మాట్ లో జరుగుతుంది ఏ ఇన్ఫర్మేషన్ అయితే కావాలి సర్వర్ 1 కావాలి అని అనుకుందో సర్వర్ 2 ఆ ఇన్ఫర్మేషన్ ని సర్వర్ 1 కి సేమ్ మెసేజ్ ఫార్మాట్ లో మాత్రమే పంపుతుంది ఓకే సో దిస్ ఈస్ నథింగ్ బట్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్ సో ఇలా ఓవరాల్ గా ఉన్న సర్వర్స్ అనేది మనం ఇంటర్ కనెక్ట్ చేసాము ఓకే ఇంటర్ కనెక్ట్ చేసిన తర్వాత మనం ఏదైతే ఒక సర్వర్ నుంచి ఇంకొక సర్వర్ కి మనం ఇన్ఫర్మేషన్ కావాలనుకున్నాం ఆ ఇన్ఫర్మేషన్ కాస్త మెసేజ్ ఫార్మాట్ లో జరుగుతుంది అని చెప్పుకుంటున్నాం ఈ విధంగా సర్వర్స్ అంటే ఒక సర్వర్ ఇంకొక సర్వర్ ఏమవుతుంది అంటే ఒకదానికి ఒకటి కోఆర్డినేట్ అవుతాయి కాబట్టి వాట్ ఈస్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అని అడిగితే కనుక ఏ డిస్ట్రిబ్యూటెడ్ సిస్టమ్ ఈస్ వన్ విచ్ కంప్యూటర్స్ లొకేటెడ్ అట్ రిమోట్ లొకేషన్స్ అంటే ఏంటంటే ఈ ఫోర్ సర్వర్స్ ఉన్నాయి అని అనుకున్న ఒక ఆర్గనైజేషన్ సంబంధించి ఈ ఫోర్ సర్వర్స్ కూడా ఒకే ప్లేస్ లో ఉండవు ఎక్కడ ఉన్నాయి డిఫరెంట్ డిఫరెంట్ ప్లేసెస్ లో ఉన్నాయి దట్ ఈస్ నథింగ్ బట్ ఏ డిస్ట్రిబ్యూటెడ్ సిస్టమ్ ఈస్ వన్ విచ్ కంప్యూటర్స్ లొకేటెడ్ అట్ రిమోట్ లొకేషన్స్ ఓకే డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉంటాయి అండ్ ఆర్ కనెక్టెడ్ బై ఏ కమ్యూనికేషన్ నెట్వర్క్ ఆ డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉన్న ఆ సర్వర్స్ అన్ని కూడా కమ్యూనికేషన్ నెట్వర్క్ ద్వారా ఇంటర్ కనెక్ట్ చేస్తాము అండ్ కోఆర్డినేట్ దేర్ యాక్షన్స్ ఈ ఓవరాల్ గా ఒక సర్వర్ ని ఇంకొక సర్వర్ ని ఎందుకు మనం ఇంటర్ కనెక్ట్ చేస్తున్నాం ఒక సర్వర్ పర్టికులర్ గా ఒక పర్టికులర్ టాస్క్ ని పర్ఫామ్ చేయడానికి డెడికేట్ చేస్తాం ఇంకొక సర్వర్ వేరే అదర్ టాస్క్ ని పర్ఫామ్ చేయడానికి డెడికేట్ చేస్తాం సో ఇలా డెడికేట్ చేసినప్పుడు ఈ ఫస్ట్ సర్వర్ లో జరిగే ప్రాసెస్ ఏదైతే ఉందో ఆ ప్రాసెస్ జరిగే మెయిన్ వైల్ లోనే మనకి సెకండ్ సర్వర్ లో ఉన్న సంథింగ్ ఏదో ఆపరేషన్ అవసరం లేదు కనుక ఫస్ట్ సర్వర్ సెకండ్ సర్వర్ కి మెసేజ్ ఫామ్ లో రిక్వెస్ట్ పంపుతుంది తిరిగి ఆ డేటా కాస్త సెకండ్ సర్వర్ ఫస్ట్ సర్వర్ కి ఏం చేస్తుంది ఇన్ఫర్మేషన్ పంపుతుంది అంటే ఏమవుతుంది అన్నమాట ఒకదానికి ఒకటి కోఆర్డినేట్ అవుతుంది
So and coordinate their actions only by passing messages. Okay. So what is distributed system? And a distributed system is one which computers located at remote locations and are connected by a communication network and coordinate their actions only by message passing. ఎక్కడో రిమోట్ లొకేషన్స్ లో ఒక సర్వర్ ఇంకొక సర్వర్ డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉన్న సర్వర్స్ ని కాస్త కమ్యూనికేషన్ నెట్వర్క్ ద్వారా కనెక్ట్ చేసి అలా కమ్యూనికేషన్ నెట్వర్క్ ద్వారా కనెక్ట్ చేసిన సర్వర్స్ అన్ని కూడా మెసేజ్ పాసింగ్ ఫామ్ లో ఒకదానికొకటి కోఆర్డినేట్ అయ్యే సిస్టమ్ ఏదైతే ఉందో దాన్నే ఏమనుకుంటాం అంటే డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అంటాం. సో ఏంటంటే ఒకదానికొకటి కోఆర్డినేట్ అవుతున్నాయి అంటే ఏమవుతుంది, ఒకదానికొకటి ఎందుకు కోఆర్డినేట్ అవుతాయి, సంథింగ్ ఏదో డేటా అవసరం అవుతుంది. ఆ డేటాని ఒకదాని నుంచి ఇంకొకదానికి పాస్ చేసుకునేది ఏదైతే ఉందో దాన్ని దానికోసం ఒకదానికి ఒకటి కోఆర్డినేట్ అవుతుంది. సో ఇలా డేటాని ఒక సర్వర్ నుంచి ఇంకొక సర్వర్కి పాస్ చేసుకునేటప్పుడు కంప్యూటర్ ఆర్కిటెక్చర్ ని బేస్ చేసుకుని మనకి టూ టైప్స్ ఆఫ్ డేటా ఏదైతే పాస్ చేస్తున్నామో కంప్యూటర్ ఆర్కిటెక్చర్ ని బేస్ చేసుకుని అవి టూ టైప్స్ లో మనకి డేటా అనేది ఒక సర్వర్ నుంచి ఇంకొక సర్వర్ కి షేర్ చేసుకుంటుంది. ఓకే, సో ఆ టూ టైప్ ఏంటి అంటే టైట్లీ కపుల్డ్ సిస్టమ్స్ అండ్ సెకండ్ వన్ లూజ్లీ కపుల్డ్ సిస్టమ్స్. మనం ఏం చెప్తున్నాం, డిఫరెంట్ లొకేషన్స్ లో ఉన్న సర్వర్స్ అన్నింటినీ కూడా ఇంటర్ కమ్యూనికేషన్ నెట్వర్క్ ద్వారా ఇంటర్ కనెక్ట్ చేసి అలా ఇంటర్ కనెక్ట్ చేయగా వచ్చిన సర్వర్స్ ఏవైతే ఉన్నాయో అవి ఒకదానికొకటి మెసేజ్ ఫామ్ లో కోఆర్డినేట్ అవుతూ ఉంటాయి. ఇలా కోఆర్డినేట్ అవుతున్నాయి అంటే ఎందుకోసం అవుతాయి, డేటాని పాస్ చేసుకోవడం. ఇలా ఏదైతే డేటా పాస్ అవుతుందో ఆ డేటా ఏ విధంగా పాస్ అవ్వాలి అనేది కంప్యూటర్ ఆర్కిటెక్చర్ ని బేస్ చేసుకుని టూ టైప్స్ లో డేటాను మనం పాస్ చేసే మోడల్స్ అనేవి టూ టైప్స్ లో డిజైన్ చేశారు. అది ఏంటంటే ఫస్ట్ వన్ టైట్లీ కపుల్డ్ సిస్టమ్స్, సెకండ్ వన్ లూజ్లీ కపుల్డ్ సిస్టమ్స్. ఓకే, సో ఫస్ట్ మోడల్ చూద్దాం, టైట్లీ కపుల్డ్ సిస్టమ్స్. టైట్లీ కపుల్డ్ సిస్టమ్స్, సో వాట్ ఈస్ టైట్లీ కపుల్డ్ సిస్టమ్స్ అంటే మీనింగ్ ఏంటి అంటే, సపోజ్ ఇక్కడ ఫోర్ సిస్టమ్స్ ఉన్నాయి అనుకోండి, ఇలా ఫోర్ సిస్టమ్స్ ఉన్నాయి. ఈ ఫోర్ సిస్టమ్స్ ని కూడా మనం కామన్ గా మెమరీ కనుక అలోకేట్ చేస్తే దాన్ని ఏమని పిలుస్తాము అంటే టైట్లీ కపుల్డ్ సిస్టమ్ అంటాం, ఇంటర్ కనెక్షన్ నెట్వర్క్. వీటన్నింటినీ కూడా ఒక నెట్వర్క్ ద్వారా ఇంటర్ కనెక్ట్ చేస్తాం. సో వీటన్నింటినీ కూడా ఏమవుతుందంటే యాక్చువల్లీ ఇక్కడ ఫోర్ సిస్టమ్స్ ఉన్నాయి మనకి, కంప్యూటర్ సిస్టమ్ వన్ టూ త్రీ ఫోర్. ఈ ఫోర్ సిస్టమ్స్ కి కూడా మనం ఏం చేస్తామంటే కామన్ గా షేర్డ్ మెమరీని అలోకేట్ చేస్తాం. కామన్ గా షేర్డ్ మెమరీని అలోకేట్ చేసాం అంటే మీనింగ్ ఏంటంటే ఈచ్ అండ్ ఇండివిజువల్ సిస్టమ్ కి సెపరేట్ గా ప్రైమరీ మెమరీ అనేది ఉంటుంది. మొత్తం అన్ని సిస్టమ్స్ కి కలిపి ఏమవుతుందనమాట, ఒక మెమరీ అనేది మనం అలోకేట్ చేస్తాం. సో ఈ అన్ని సిస్టమ్స్ కి కూడా కామన్ గా ఉండే మెమరీ అనేది ఈ షేర్డ్ మెమరీ. ఈ సిస్టమ్ కి ఒక ప్రైమరీ మెమరీ, ఈ సిస్టమ్ కి ఒక ప్రైమరీ మెమరీ ఉండకుండా వీటన్నింటినీ కలిపి ఒక కామన్ గా షేర్డ్ మెమరీ అలోకేట్ చేస్తాం. ఇలా డిజైన్ చేయగలిగే సిస్టమ్ ఏదైతే ఉందో దాన్ని ఏమని పిలుస్తాం అంటే టైట్లీ కపుల్డ్ సిస్టమ్ అంటాం. ఓకే, సో ఇప్పుడు సపోజ్ కంప్యూటర్ వన్ నుంచి మనం ఎక్స్ అనే వేరియబుల్ తీసుకుని ఈ ఎక్స్ కి టెన్ అనే వాల్యూ ఇచ్చాము అనుకోండి. ఓకే, సో ఈ ఎక్స్ కి టెన్ అనే వాల్యూ ఇస్తే సిస్టమ్ టూ నుంచి మీరు ఎక్స్ కి యాక్సెస్ చేసినా, సిస్టమ్ ఫోర్ నుంచి యాక్సెస్ చేసినా, త్రీ నుంచి యాక్సెస్ చేసినా సరే ఎక్స్ వాల్యూ ఎంత అంటే టెన్ అనే ఉంటుంది. ఓకే, సపోజ్ సిస్టమ్ వన్ నుంచి మనం ఎక్స్ వాల్యూ టెన్ ఇచ్చాము, ఈ సిస్టమ్ ఫోర్ నుంచి సిస్టమ్ ఫోర్ యూజ్ చేసే యూజర్ ఎవరైతే ఉన్నారో వాడు ఎక్స్ వాల్యూ 40 నిన్ను మార్చాలనుకుంటుంది. సో ఆటోమేటిక్ గా ఈ 40 అనే వాల్యూ ఎక్స్ వాల్యూ అవుతుంది. సో సిస్టమ్ వన్ నుంచి ఎవరైతే యూజ్ చేసే యూజర్ అయినా, టూ త్రీ ఎవరైనా సరే, ఏ సిస్టమ్ లో వచ్చిన యూజర్ అయినా, యూజ్ చేసే యూజర్ అయినా సరే ఎక్స్ వాల్యూ యాక్సెస్ చేసిన ఎక్స్ వాల్యూ ఎంత అవుతుందంటే 40 అవుతుంది. ఎందుకోసం అంటే ఈ ఇప్పుడైతే మనం టైట్లీ కపుల్డ్ సిస్టమ్ ద్వారా మనం ఆ సిస్టమ్స్ ని కనెక్ట్ చేస్తామో వాటికి ఇండివిజువల్ గా ప్రైమరీ మెమరీ అనేది ఉండదు, అన్నింటికి కూడా కామన్ గా ఒకటే షేర్డ్ మెమరీ ఉంటుంది. ఎప్పుడైతే కామన్ గా షేర్డ్ మెమరీ ఉందో మీరు ఏ వాల్యూ చేంజ్ చేసినా అవన్నీ కూడా ఆటోమేటిక్ గా అన్ని సిస్టమ్స్ కూడా చేంజ్ అయిపోతాయి. ఓకే, సో దిస్ ఈస్ నథింగ్ బట్ టైట్లీ కపుల్డ్ సిస్టమ్. ఇక నెక్స్ట్ సిస్టమ్ ఏంటి అంటే లూజ్లీ కపుల్డ్ సిస్టమ్.
अलाका दी पूर्ति कांट्रास्ट दाँवन पीछे लूजली कपल सिस्टम अंटे प्रति ईच अंड इंडिविजुअल सिस्टम की कामन देश कामन एंप्लायमेंट इंडिविजुअल कम्युनिकेशन नेटवर्क द्वारा वीटन इंटरकनेक्ट इंडिविजुअल प्राइवेटम कम्युनिकेशन नेटवर्क द्वारा कनेक्ट सपोज इन सिस्टम वन एक्स सेम वेरिएबल वेरिएबल सिस्टम फर्स्ट सिस्टम एक्स वेरिएबल आ वेरिएबल दाँटे वाल्यू का फोर्थ सिस्टम ऐक्सेस डायरेक्ट ऐक्सेस पॉसिबिलिटी इंडिविजुअल सिस्टम की सेपरेट प्राइमरी मेमोरी अनेदी उंटुंदी सो इप्पुडु फोर्थ फर्स्ट सिस्टम लो उन्न एक्स अने वेरिएबल आ वेरिएबल लो उन्न वाल्यू फोर्थ सिस्टम की कावाली अनुकुंटे कंपलसरी फोर्थ सिस्टम एं चेयाली अंटे फर्स्ट सिस्टम की इंस्ट्रक्शन अंटे रिक्वेस्ट नी इंस्ट्रक्शन फॉर्म लो अंटे मेसेज फॉर्म लो फर्स्ट सिस्टम की पंपించాలి అలా పంపిన తర్వాత ఆ రిక్వెస్ట్ ని ఐ మీన్ ఆ మెసేజ్ ని రిసీవ్ చేసుకున్న ఫస్ట్ సిస్టం ఏం చేస్తుంది ఆ వాల్యూ కాస్త తిరిగి ఫోర్త్ సిస్టం కి పంపుతుంది ఆ పంపే వాల్యూ కూడా ఏ ఫార్మాట్ లో ఉంటుందంటే మెసేజ్ ఫార్మాట్ లో ఉంటుంది సో డిస్ట్రిబ్యూటెడ్ కంప్యూటర్ సిస్టం కి బెస్ట్ ఎగ్జాంపుల్ ఏంటి అంటే లూజ్లీ కపుల్డ్ సిస్టమ్స్ సో వాక్రాలుగా వాట్ ఇస్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ అంటే ఏంటి అంటే డిస్ట్రిబ్యూటెడ్ సిస్టమ్ అంటే ఏంటి డిఫరెంట్ డిఫరెంట్ లొకేషన్స్ లో ఉన్న సర్వర్స్ అన్నిటి కూడా ఒక కమ్యూనికేషన్ నెట్వర్క్ ద్వారా ఇంటర్కనెక్ట్ చేస్తాము అండ్ అట్ ది సేమ్ టైం అవి మెసేజ్ పాసింగ్ ద్వారా కోఆర్డినేట్ చేసుకుంటాయి అంటే ఫస్ట్ సర్వర్ నుంచి సెకండ్ సర్వర్ నుంచి ఫస్ట్ సర్వర్ కి ఏదైనా డేటా కావాలి అంటే అది కంపల్సరీ రిక్వెస్టింగ్ మెసేజ్ ఫామ్ లోనే పంపుతుంది తిరిగి రిసీవ్ చేసుకునేది కూడా మెసేజ్ ఫామ్ లోనే జరుగుతుంది ఇలా డేటా పాసింగ్ ఏదైతే ఉందో కోఆర్డినేట్ అవుతుంది అంటే డేటా కోసం కోఆర్డినేట్ అవుతుంది సో ఇలా డేటా పాసింగ్ ఏదైతే ఉందో ఈ డేటా పాసింగ్ అనేది కంప్యూటర్ ఆర్కిటెక్చర్ ని బేస్ చేసుకుని టూ మోడల్స్ లో మనం డేటా పాసింగ్ అనే దాన్ని డిజైన్ చేస్తాం అవి ఏంటి అంటే టైట్లీ కపుల్డ్ సిస్టమ్స్ అండ్ లూజ్లీ కపుల్డ్ సిస్టమ్స్ టైట్లీ కపుల్డ్ సిస్టమ్స్ అయితే ఎన్ని సిస్టమ్స్ ఉన్నాయో వాటన్నిటి కూడా ఒక కామన్ గా ఒక షేర్డ్ అంటే ఉంటుంది అంటే ఈచ్ అండ్ ఇండివిడ్యువల్ సిస్టమ్స్ అంటే ఏంటి ఈచ్ అండ్ ఇండివిడ్యువల్ సిస్టమ్ కి సెపరేట్ గా ప్రైమరీ మెమరీ లేకుండా ఒక కామన్ షేర్డ్ అంటే ఉంటుంది సో మనం ఏ సిస్టమ్ నుంచి అయినా సరే వేరియబుల్ వాల్యూ చేంజ్ చేస్తాము లేదా ఏ సిస్టమ్ నుంచి అయినా ఒక వేరియబుల్ ఇనిషియలైజేషన్ చేసాము అంటే ఆ కంప్యూటర్ రిమైండింగ్ సిస్టమ్స్ అన్నిటికీ కూడా అదే వాల్యూ అదే వేరియబుల్ అనేది ఉంటుంది ఎందుకోసం అంటే అన్నిటి కామన్ గా ఒక షేర్డ్ అంటే ఉంటుంది కాబట్టి అలా కాకుండా సెకండ్ వన్ ఏంటి సెకండ్ మోడల్ ఇస్ నథింగ్ బట్ లూజ్లీ కపుల్డ్ సిస్టమ్ లూజ్లీ కపుల్డ్ సిస్టమ్ లో ఏ సిస్టమ్ కి ఆ సిస్టమ్ కి సెపరేట్ గా ఒక ప్రైమరీ మెమరీ ఉంటుంది సో దీని వల్ల ఏమవుతుంది అంటే ఒక సిస్టమ్ లో ఉన్న డేటా ఏదైనా సరే అదే సిస్టమ్ కి కావాలి అని అనుకుంటే కనుక ఏ సిస్టమ్ కి కావాలనుకుంటుందో అది కాస్త ఏ సిస్టమ్ నుంచి అయితే కావాలనుకుంటుందో దానికి ఏం చేయాలి రిక్వెస్ట్ పంపించాలి ఆ రిక్వెస్ట్ కాస్త ఏ ఫార్మాట్ లో జరుగుతుందంటే మెసేజ్ ఫార్మాట్ లో జరుగుతుంది ఆ తీసుకుని రిసీవ్ చేసుకున్న మెసేజ్ ఫార్మాట్ లో ఉన్న ఇన్స్ట్రక్షన్ కాస్త అది ప్రాసెస్ చేసి అది ఏ డేటా అయితే కావాలనుకుందో ఆ డేటాను పాస్ చేసే పాసింగ్ కూడా ఎలా జరుగుతుందంటే మెసేజ్ ఫార్మాట్ లోనే జరుగుతుంది దిస్ ఈజ్ అబౌట్ డిస్ట్రిబ్యూటెడ్ సిస్టమ్స్ ఇంటరాక్షన్